ป๊าด พี่น้อง เฮือนน้องอำจะมาโหลดหลายแท้พี่น้อง สบายดีเอฟซี แล้วก็สวัสดีเอฟซี บ่ว่าฝั่งไทยฝั่งลาว หรือว่าอยู่ต่างประเทศ ยินดีต้อนรับเข้าสู่ช่องสาวบัวไลเนาะพี่น้องเนาะ โหลดน้องอำคือมาหลายแท้เนี่ย อยู่เฮือนน้องอำ เฮาสิมาเบิ่งเขาเจ้าเฮ็ดหยังกันพี่น้อง โอ้ย ถือกระสอบมาอย่างดีบ่อนนะ เอาไปยังตอง เทียบไปใส่หยังนะ พี่น้อง ตา เขาเจ้ากำลังปานพูดอยู่ บ่ตา กำลังปานพูดพี่น้องเอ้ย จังสี่บ่หาวะ บัวเขาบ่ไล่ภาคใต้กิน กินซอยจุ่มพี่น้องเอ้ย กำลังซอย บ่ หมูกับ บ่ตาใส่พี่น้อง งัดเป็นงัด อยู่ข้างหน้าสาวอำ น้องอำ ไปซื้อเลือดเบ้บโล 40 มันสุก อันนี้เพิ่นขาใส่ห่อข้าวพี่น้อง ผู้ละแสน ผู้ละแสนก็สมมุติว่าล้าน 6 ล้าน 7 นี่ก็ 16 โอ้ กำลังสิแบ่งคู่พี่น้อง เออกะยามัน เฮาสิเบิ่งสิไกลๆเนาะพี่น้องเนาะ จนว่าพี่น้องสิน้ำลายเฮยยำ เขามาน่ะเบิดแล้วสินะทวนนะ น้ำลายเฮย เขาเจ้ากินน่ะคักก็คือหยังนี่ เออ พอก่อน พอก่อนก็เอาสิบ่ เออ เออ ขี้ไก่ กำลัง พี่น้องเอ้ย อันนี้เป็นธง ธงนี่ ธง ธง อันนี้เป็นธงอัน ปั้นแล้วแล้ว ธงเลือดพี่น้องเอ้ย เนี่ยเราอยากได้เงิน เฮ็ดจักพูดฮะ ปั้นไปนำให้มันแล้ว เขาบ่หลับนะ เออ เขาก็บ่เอา บ่ฮะ เฮ็ดจักพูด 10 พูด 10,000 10,000 บ่นี่นะ เออ 10,000 บาทพี่น้อง 10 พูด พูดละพัน พูดทางนั้นยังเอาไปตองอยู่ทางนั้นนะ เว้าในเฮือนเพิ่นเว้านะ ซอยจุ่ม แบบมันน่ะนายผมก็ไปอยากให้เขาไปขู่ ไปเว้า บ่แม่นกูคือตัวสั่งลูก สั่งก็ได้แล้วเฮ้ย เขามอบหมายให้เลย เขาไปห้องการไปเฮ็ดบันทึกไว้ เพราะเขาว่าเขามองการแม่งบ่เมื่อแล้ว เป็นได้อันหมออ้วนนะพาผู้เฒ่าไปเลยบ่ ไปใส่กับมือนะ เขาไปลูก เนาะ มันปบ ปบก็ให้วุ่นวายเฮือนเราเองหั่นแหละ แต่ว่ามันนั่งใส่กับมือไปแล้ว อยู่เฮือนบ่สะของการมี ก็นั่นแล้ว กำลังพูดพี่น้อง ปัน 10 พูด 10 พูดอันนั้น เพราะว่าพูดละพัน 10 พูด ทางนั้นกำลังคั่วกระดูก อุ้ย บ่าวตาอันกินอย่างมัน แซ่บ ซอยแซ่บ อันจ้ำแจ่วจ้ำเพียพี่น้องเอ้ย ไปฮอดว่าอย่าจับได้ ไปเปลี่ยนใจเลย อันนี้เป็นข้าวของน้องอำงามๆพี่น้องเอ้ย ข้าวเขียวงาม ฝนก็ตกลิน ใครเนี่ยแต่ฝนบ่ตกแฮง ถ้าฝนตกแฮงน่ะจักพี่สั่งเอาโลดเนาะ บ่ได้กินซ้ำ บ่าวหากำลังปานพูดอันนั้นก็ดิ เอ็นมันก็สิหยาบๆนี่ มอบให้พ่อให้แม่มันผู้แลเฮ้ย คันเอาบ่ งัว 10,000 พี่น้องเอ้ย เบื้องต้น งัว 10,000 พี่น้อง เฮ็ดพูด 10 พูด เพราะว่างัวกับงัวตัวใหญ่เติบ อันนี้เขาเจ้ากำลังสิปันพูด กำลังซอยพี่น้อง ซอยตับ ซอยซี้น ซี้นกระดกดกพี่น้องเอ้ย ซี้นก็หลายมาหลาย มอบเงินมอบให้หมู่ไปว่าเอาในเฮือนไปเป็นบ่าว โพดโพพี่น้องเอ้ย เขาบอกว่าอะไร กำลังปัน เดือดร้อนนี่ก็ได้เอาเนาะ โพดโพซี้นอันช่วงนี้คันขาสดๆนะคะ เจ้าอันกินแซ่บว่าจ้ะ บ่ได้เจ้าบ่ตัวนี้ เจ้าเอาหน้า เราขาเราตีคนได้เสียได้เสียเนาะ ไปจับไปผูก เออ บ่ตาสิเอาอันนั้นบ่นะ บ่ตาสิเอากระดูกข้าง ฝนก็เริ่มมาแล้วได้ฝนนะ อีหยังอันนั้นนะ เออ ล้างบ่สะอาด เอ้า ล้าง คนไหน ล้างหม่องสะอาด เนี่ยแล้วหม่องสะอาดนะ บ่ เล่งสะอาด ยังน้ำมันไม่แห้ง ของน้ำเขาลงเขายังเห็น โอ้ ฝนตกเลยพี่น้อง นั่นน่ะ สะอาดได้ มันสะอาดอยู่บ่อนตอง เท่า ตอนนี้กำลังปั่นพูดปั่นหยังกัน กันคู่ปีพี่น้อง คันเฮ็ดห่อข้าวหรือว่ามีงานหยังเพิ่นก็ฆ่างัวฆ่าควาย แต่แล้วแต่เจ้าของงัวเขาเจ้าอยากขายหั้นนะ แนะมาว่าราคางัวเท่านั้นเท่านี้ เขาเจ้าก็เอามาฆ่า ไปพี่น้อง ฝนตก ฝนตกห่ำนะเดี๋ยวนี้ ฝนตกแฮงเลย เอาไปใช้เฮาห่อข้าว เฮาก็บ่ได้เฮ็ด บ้านเฮาบ่ได้บุญเลยได้ชุดโตนะ ฟ้าวเฮ็ดหั้น เอาบ้านเจ้าน่ะบ่ได้เฮ็ดบุญนะวะ เออ บ้านอาจารย์เนาะ เบิดเมื่อแต่ก่อนในสามบ้าน บ้านกลุ่มเสี่ยง ปิดเลย แน่ บ้านกลุ่มเสี่ยง มาหาหมู่บ้าน เฮาจอสันเฮาก็สิ จอสันเฮาก็สิ บ่แม่นเมืองสองคอน บ่แม่นเมืองเซลทองเลย อันนี้เมืองสองคอนพี่น้อง จอสันเพิ่นก็สิ เพิ่นว่าบ่ย้านหยังเพิ่นว่า มาโลดโควิดนี่ ไม่ใช่แยงนะนะฮะ แยงตัวมันอันนั้นนะ ในหัวเด้ เออ เด้ แยงตัวมันอันนั้นเลย นี่เด้ ในหัวก็ได้ อัน เขาเจ้าติดบ่บ้านอาจารย์นะ นี่ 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 กลุ่มเสี่ยงนะ เขาเจ้าอันเสื้อผ้ารัดไว้นะ เออ นอนนำกันนี่แล้วกับผัวมัน เอาอีกคำนะ เออ ส่งข้าวส่งน้ำอีก เออ ไปแยกกันนี่แหละ เดี๋ยวเขากัน กันได้ศูนย์นะ ว่าแล้วอยู่เฮือน เขาออก ว่าเขามาเล่นนะนะ ส่งมาแล้ว มันควรลูกในห้านบ่ ส่งมาแล้ว ผัวมันบ่นั่นน่ะ ผัวผู้บ่าวเขาไปนอนนำกันเฮ้ย น้อยเนาะ ไปก่อนเด้อพี่น้องเอ้ย ไป ถ้าได้ว่าติดแล้วมันกลุ่มเสี่ยงเนี่ย เออ ซ้ำ ฝนตกแต่บ่ไหวพี่น้อง สิได้เมือห่อขนมต่อได้พี่น้องเอ้ย สิได้เมือห่อขนมต่อ โอ้ย พี่น้องเอ้ย ฝนตกเดี๋ยวนี้ มื้ออื่นแห่งเมือใส่บาตรใส่เบี้ย จักแนวใดเอ้ย บ่จัก จักสิเมือใดเอ้ย หนทางเปื้อนเปื้อน เขาเจ้าฆ่างัว พอได้ใส่ห่อข้าวห่อน้ำ ผ้าข้าวผ้าน้ำพี่น้อง พอได้ใส่ ย่างเมือพี่น้อง ฝนตก ทางเปื้อนแฮงขนาด ช่วงนี้ขี่รถบ่ไหวได้พี่น้องเอ้ย ขี่รถลำบากแฮง นี่แต่ เนี่ย อันนี้ก็ยังล่ม แค่นี้แต่เป็นขี้ดินทราย เป็นขี้ดินดาก เดี๋ยวสิพาเบิ่งพี่น้อง ฮ้อนๆ สดๆ เลย ฝนตกดินตลอด แต่เช้า เออ พี่น้องเอ้ย อันนี้ทางเข้าในบ้าน อันนี้ทางเข้าในบ้านตัวนี้นะ บ้านนี้ นี่ ทางออกปากซองหนองเขียน เฮาก็สิได้ย่าง ค่อยย่างเมือได้พี่น้องเอ้ย เดี๋ยวค่อยย่างเมือ ไป โอ้ย คันสาวไล่แม้แต่ขี่รถถีบก็ยังพาล้ม เพราะว่าทางนี่มีปัญหาหลายพี่น้องเอ้ย ทางเปื้อน ทางเปื้อน อุ้ย อุ้ย มื่น มื่น มื่นพี่น้อง มื่นคือพลาดเด้อ ประเทศลาวเอิ้นมื่น ประเทศไทยเอิ้นพลาด บ่อย โอ้ย อันนั้นทางนี้ไปนี่ ทางเขาเฮือนสาวบัวไล เฮือนอ้อย แล้วแล้วอ้อย สิมาซีมนี่ ป้าดพี่น้อง น้องอ้อยซอย ยังบ่ทันได้นึ่ง น้องอ้อยซอยแม่ห่อขนม ป้าดเฮ็ดก้อนใหญ่แท้น่ะนะ ก้อนเดียวก็อิ่มแล้วอันนั้นน่ะเนาะ จะกินอิ่มไว จะกินอิ่มไว แม่สาวอ่อนวะ ใส่ขึ้นหลายแท้ ใส่หลาย ฝนตกอีกแล้ว เมื่อยนำฝนเด้ เนื้อต้มยังใส่น้ำ คือเป็นสีอันนั้น ใส่มันหมกถั่วนำ ตำใส่ ไปเนาะ สิได้เมือห่อขนมต่อ เฮาก็ดิ ห่อข้าวน่ะเสร็จแล้วแหละ มีสองคู่ เพราะว่าข้าวน่ะมาก็สองเงี้ยวพู้นนะ ข้าวอันขนมมกเนี่ย ข้าวผัดบ่ได้เฮ็ด เนี่ย จอนมาเฮ็ดนี่ มันยากก็บด โอ้ย เขาบ่กิน ไปพี่น้อง อยู่ดีมีแฮงทุกผู้ทุกคน คลิปหน้าพ้อกันใหม่เด้อพี่น้อง สบายดี บ่แล้ว